멜버른 교회의 고요한 아침. 존은 정원에 물을 주며 생각에 잠겼다. 은퇴 후 얻은 자유는 달콤했지만 동시에 어딘지 모르게 허전했다. 광고 회사에서 치열하게 달려온 세월, 성공의 빛 뒤에는 가족에게 소홀했던 그림자가 드리워져 있었다. 아내 메리는 늘 그 자리에 있었다. 그의 무심함에도 불구하고 따뜻한 미소와 정성 어린 식사로 그를 맞아주었다. 하지만 이제 존은 깨달았다. 그녀의 미소 뒤에 숨겨진 고독을, 희생으로 점철된 그녀의 세월을. 여보, 아침 식사 준비됐어요? 메리의 부드러운 목소리가 정원에 울려 퍼졌다. 존은 호스를 내려놓고 테라스로 향했다. 토스트와 베이컨, 스크램블 에그, 그리고 향긋한 커피. 메리는 언제나 그의 취향을 정확히 알고 있었다. 오늘은 뭘 할 거예요? 메리가 물었다. 존은 어깨를 으쓱했다. 골프? 정원 가꾸기? 아니면 그냥 TV를 볼까? 모든 것이 시시하게 느껴졌다. 예전처럼 숨 가쁘게 돌아가는 회사 생활이 그리운 것은 아니었다. 단지 무언가 채워지지 않는 공허함이 그의 마음을 맴돌았. 에밀리가 전화했어요. 부모님께 여행을 가라고 권하더군요. 메리가 말했다. 시드니에서 수의사로 일하는 딸 에밀리는 늘 부모님을 걱정했다. 그레이트 베리어 리프 어때요? 당신이 좋아하는 바다도 볼 수 있고. 메리는 조심스럽게 제안했다. 존은 잠시 생각했다. 눈부신 산호초와 푸른 바다. 메리와 함께라면 괜찮을지도 몰랐다. 좋아. 에밀리에게 고맙다고 전해줘. 존은 미소 지었다. 그 미소에는 안도감과 기대감이 함께 어려 있었다. 며칠 후 존과 메리는 퀸즐랜드행 비행기에 몸을 실었다. 창밖으로 펼쳐지는 푸른 바다를 보며 존은 오랜만에 가슴이 설렜다. 마치 젊은 시절, 메리와 처음 만났을 때처럼. 그들은 케언스에 도착해 아늑한 리조트에 짐을 풀었다. 짐 정리를 마치자 메리는 밝은 표정으로 말했다. 여보, 수영복 챙겨요. 바다에 나가봐요. 존은 고개를 끄덕였다. 햇살 아래 반짝이는 에메랄드빛 바다가 그들을 유혹하고 있었다. 해변에 도착하자 존은 눈앞에 펼쳐진 풍경에 감탄했다. 끝없이 펼쳐진 백사장, 야자수 그늘 아래 놓인 선베드, 그리고 맑고 투명한 바다. 정말 아름답네요. 메리가 감탄했다. 존도 동의했다. 그들은 선베드에 누워 따사로운 햇살을 만끽했다. 존은 눈을 감고 과거를 회상했다. 회사에서 승진하기 위해 밤낮 없이 일했던 시간들, 메리의 생일조차 잊어버렸던 날들. 후회가 밀려왔다. 그는 옆에서 조용히 책을 읽는 메리를 바라보았다. 그녀의 얼굴에는 세월의 흔적이 고스란히 남아있었다. 하지만 그 속에서 존은 변함없는 아름다움을 발견했다. 메리. 존은 조심스럽게 그녀의 이름을 불렀다. 메리는 고개를 들었다. 응? 그녀의 눈빛은 여전히 따뜻했다. 존은 그녀의 손을 잡았다. 미안해. 당신에게 너무 소홀했어. 그의 목소리는 진심으로 가득 차 있었다. 메리는 아무 말도 하지 않았다. 다만 그의 손을 잡은 채 옅은 미소를 지었다. 그 미소는 용서와 이해, 그리고 사랑을 담고 있었다. 존은 그녀의 손을 놓지 않고 바다를 바라보았다. 푸른 바다처럼 깊고 넓은 그녀의 마음에 감사하며 앞으로 함께할 날들을 소중히 여기겠다고 다짐했다. 다음 날, 존과 메리는 스쿠버 다이빙을 하기로 했다. 형형색색의 산호초와 다양한 물고기들이 헤엄치는 바닷속 풍경은 그들에게 잊지 못할 경험을 선사했다. 물속에서 서로의 손을 잡고 유영하는 동안 존은 메리와 처음 만났던 날을 떠올렸다. 대학교 도서관에서 우연히 만난 그녀는 수줍음 많고 조용한 학생이었다. 첫눈에 반한 존은 용기를 내어 그녀에게 말을 걸었고 두 사람은 사랑에 빠졌다. 결혼 후 존은 회사 일에 몰두하면서 메리에게 소홀해졌다. 하지만 스쿠버 다이빙을 하는 동안 존은 그녀를 향한 자신의 사랑이 여전히 깊고 강렬하다는 것을 깨달았다. 메리, 당신을 사랑해. 존은 수신호로 메리에게 사랑을 고백했다. 메리는 감동한 표정으로 고개를 끄덕였다. 바닷속에서 두 사람은 마치 하나가 된 듯 서로에게 깊이 빠져들었다. 스쿠버 다이빙을 마치고 해변으로 돌아온 존은 메리에게 진심을 담아 말했다. 고마워, 메리. 당신 덕분에 내 삶이 얼마나 소중한지 깨달았어. 메리는 그의 손을 잡고 따뜻하게 미소 지었다. 그날 저녁 존과 메리는 리조트 레스토랑에서 낭만적인 저녁 식사를 했다. 촛불 아래서 마주 앉은 두 사람은 와인을 마시며 오랜만에 속 깊은 이야기를 나누었. 존, 당신이 은퇴하고 나서 처음에는 걱정했어요. 당신이 너무 일에만 매달려 살았으니까. 메리가 조심스럽게 말했다. 존은 그녀의 말에 귀 기울였다. 하지만 당신이 변하는 모습을 보면서 나도 행복해졌어요. 우리에게도 이런 시간이 필요했던 것 같아요. 메리는 눈을 반짝이며 말했다.
존은 그녀의 말에 감동했다. 그는 메리의 손을 잡고 진심으로 사과했다. 미안해, 메리. 내가 당신에게 더 많은 관심을 쏟았어야 했는데. 메리는 그의 손을 꼭 잡고 미소 지었다. 괜찮아요, 존. 이제부터라도 함께 행복하게 지내면 돼요. 그 순간 존은 메리의 미소 뒤에 숨겨진 또 다른 감정을 눈치챘다. 그것은 바로 데이비드에 대한 이야기였다. 데이비드는 존과 메리의 옆집에 사는 남자로 아내를 잃고 혼자 살고 있었다. 메리는 데이비드와 정원 가꾸기를 함께하면서 친해졌고 종종 그와 차를 마시며 이야기를 나누곤 했다. 존은 처음에는 대수롭지 않게 생각했지만 메리가 데이비드에 대해 이야기할 때마다 미묘한 표정 변화를 보이는 것을 눈치채고 질투심을 느끼기 시작했다. 존은 메리에게 데이비드와의 관계에 대해 물어보고 싶었지만 괜한 오해를 살까봐 망설였다. 메리, 데이비드와는 잘 지내? 존은 조심스럽게 물었다. 메리는 잠시 머뭇거리다가 대답했다. 네, 데이비드는 좋은 사람이에요. 정원 가꾸기에 대해서도 많이 알려주고 이야기도 잘 들어줘요. 메리의 목소리는 차분했지만 존은 그녀의 눈빛에서 뭔가 숨기고 있다는 느낌을 받았다. 존은 자신의 질투심을 억누르며 애써 웃어 보였다. 그래, 다행이네. 좋은 이웃이 있다는 건 행복한 일이지. 하지만 그의 마음속에는 불안감이 자리 잡기 시작했다. 호주 여행에서 돌아온 존은 데이비드에 대한 생각을 떨쳐버릴 수 없었다. 메리는 데이비드와 함께 정원을 가꾸거나 차를 마시는 시간이 늘어났고 존은 그럴수록 불안감에 휩싸였다. 어느 날 오후 존은 메리가 데이비드와 함께 웃으며 이야기하는 모습을 보게 되었다. 그들의 모습은 너무나 다정해 보였고 존은 질투심에 눈이 멀어버릴 것 같았다. 존은 메리에게 데이비드와의 관계에 대해 따져 묻고 싶었지만 그럴 용기가 나지 않았다. 그는 자신이 메리에게 소홀했던 시간들을 떠올리며 자책했다. 내가 뭘 잘못했지? 존은 혼잣말로 중얼거렸다. 그는 거울에 비친 자신의 모습을 바라보았다. 세월의 흔적이 깊게 패인 얼굴, 희끗희끗한 머리카락. 그는 더 이상 젊고 활기찼던 젊은 시절의 존이 아니었다. 내가 메리를 잃을까봐 두려워. 존은 자신의 감정을 인정했다. 그는 메리에게 자신의 진심을 전하기로 결심했다. 그날 저녁, 존은 메리에게 용기를 내어 말했다. 메리, 우리 솔직하게 이야기 좀 해요. 메리는 그의 진지한 표정에 고개를 끄덕였다. 당신이 데이비드와 함께 있는 모습을 보면 질투가 나. 내가 당신에게 소홀했던 시간들을 후회하고 있어. 당신을 잃고 싶지 않아. 존은 자신의 감정을 솔직하게 털어놓았다. 메리는 그의 고백에 놀란 표정을 지었다. 잠시 침묵이 흐른 후 메리가 입을 열었다. 존, 나도 당신에게 할 말이 있어요. 메리의 목소리는 떨리고 있었다. 당신이 회사 일에만 몰두했던 시간 동안 나는 너무 외로웠어요. 당신과 대화하고 싶었지만 당신은 항상 피곤해 보였고 나에게 관심을 가져주지 않았죠. 메리는 눈물을 글썽이며 말을 이었다. 데이비드는 그런 나에게 친구가 되어주었어요. 그는 내 이야기에 귀 기울여주고 나를 위로해주었. 하지만 당신과 데이비드를 비교한 적은 없어요. 당신은 내 남편이고 나는 당신을 사랑해요. 존은 메리의 말에 가슴이 아팠다. 그는 자신의 무심함이 메리에게 얼마나 큰 상처를 주었는지 깨달았다. 미안해, 메리. 내가 당신에게 얼마나 큰 잘못을 저질렀는지 이제야 알았어. 당신을 다시 행복하게 해줄게. 존은 메리를 품에 안고 진심으로 사과했다. 메리는 그의 품에서 눈물을 흘렸다. 그녀의 눈물은 슬픔의 눈물이 아니라 오랜 시간 쌓였던 응어리가 풀리는 해방감의 눈물이었다. 그날 밤 존과 메리는 서로의 마음을 확인하고 다시 시작하기로 약속했다. 존은 메리에게 더 많은 시간을 할애하고 그녀의 이야기에 귀 기울이며 함께 취미를 공유하기 시작했다. 메리는 존의 변화에 감동했고 두 사람은 예전보다 더욱 깊은 사랑을 나누게 되었다. 데이비드는 존과 메리의 관계가 회복되는 것을 보고 진심으로 기뻐했. 그는 존과도 친구가 되었고 세 사람은 종종 함께 시간을 보내며 우정을 쌓아갔. 시간은 흐르고 존과 메리는 새로운 삶에 적응하며 행복한 나날을 보냈. 존은 정원 가꾸기와 골프를 즐기며 여유로운 시간을 만끽했고 메리는 요리와 그림 그리기를 배우며 자신의 재능을 발견했다. 두 사람은 매주 주말마다 근교로 여행을 떠나 새로운 경험을 쌓았고 서로에게 더욱 깊이 이해하고 사랑하게 되었다. 어느 날 에밀리가 멜버른에 있는 부모님을 방문했다. 에밀리는 부모님의 변화된 모습에 놀라움을 금치 못했다. 존은 예전처럼 무뚝뚝하고 일에만 몰두하는 모습이 아닌 다정하고 배려심 넘치는 남편이 되어 있었다. 메리 또한 예전의 수줍고 조용한 모습 대신 밝고 자신감 넘치는 여성으로 변해 있었다. 엄마, 아빠,
두 분 너무 좋아 보여요. 에밀리는 기쁜 마음으로 말했다. 존과 메리는 서로를 바라보며 미소 지었다. 내 딸 덕분이지. 네가 여행을 권하지 않았다면 우리는 이렇게 행복해지지 못했을 거야. 존은 에밀리의 손을 잡고 고마움을 표현했다. 맞아, 에밀리. 내 덕분에 우리는 새로운 삶을 시작할 수 있었어. 정말 고마워. 메리도 에밀리를 껴안고 감사의 마음을 전했다. 에밀리는 부모님의 행복한 모습에 눈시울이 붉어졌다. 두 분이 행복하시다니 저도 너무 기뻐요. 앞으로도 쭉 행복하게 지내세요. 존과 메리는 에밀리와 함께 즐거운 시간을 보냈다. 그들은 함께 저녁 식사를 하고 와인을 마시며 이야기꽃을 피웠다. 존은 에밀리에게 자신의 과거를 반성하며 말했다. 아빠는 예전에 너와 엄마에게 너무 소홀했어. 회사 일에만 신경 쓰느라 너희들을 제대로 돌보지 못했지. 정말 미안해. 에밀리는 존의 말에 눈물을 글썽이며 말했다. 아빠 이제 괜찮아요. 아빠가 변한 모습을 보니 저도 너무 기뻐요. 앞으로는 우리 가족 모두 행복하게 지내요. 존은 에밀리를 꼭 안아주었다. 그는 이제 가족의 소중함을 깨달았고 앞으로 남은 시간 동안 가족에게 최선을 다하기로 결심했다. 저녁 식사 후 존과 메리, 에밀리는 정원에 앉아 별을 바라보았다. 밤하늘에는 수많은 별들이 반짝이고 있었다. 별이 정말 아름답네요. 에밀리가 감탄했다. 그러게 마치 우리 가족처럼 빛나고 있네. 존이 말했다. 메리는 존의 손을 잡고 미소 지었다. 맞아요. 우리 가족은 앞으로도 영원히 함께 빛날 거예요. 존과 메리는 서로의 눈을 바라보며 진심으로 사랑을 확인했. 그들의 마음속에는 이제 후회도 불안도 없었다. 오직 서로를 향한 깊은 사랑과 가족에 대한 소중함만이 가득했다. 그들은 앞으로도 함께 웃고 함께 울며 서로에게 힘이 되어주는 든든한 가족으로서 행복한 삶을 살아갈 것이다. 어느덧 존의 칠순이 다가왔다. 에밀리는 부모님을 위해 성대한 생일 파티를 준비했다. 멜버른의 한 고급 레스토랑을 예약하고 친척과 친구들을 초대했다. 존은 파티를 준비하는 에밀리와 메리를 보며 행복한 미소를 지었다. 여보, 당신은 정말 행복한 사람이에요. 에밀리처럼 착하고 예쁜 딸이 있으니. 메리가 존의 손을 잡고 말했다. 존은 메리의 손을 꼭 잡으며 대답했다. 아니, 당신이 내 곁에 있어서 내가 행복한 거야. 당신이 없었다면 나는 이렇게 행복한 삶을 살지 못했을 거야. 존의 생일 파티는 성황리에 열렸다. 많은 사람들이 존의 칠순을 축하하기 위해 모였고 레스토랑은 웃음소리와 축하의 인사로 가득 찼다. 파티의 하이라이트는 에밀리가 준비한 영상 편지였다. 영상에는 존과 메리의 젊은 시절 사진부터 최근 여행 사진까지 두 사람의 행복한 순간들이 담겨 있었다. 영상 마지막에는 에밀리가 직접 작곡한 노래가 흘러나왔다. 아빠, 엄마 두 분의 사랑은 세상에서 가장 아름다운 선물이에요. 앞으로도 쭉 건강하고 행복하게 지내세요. 사랑해요. 노래가 끝나자 존과 메리는 감동의 눈물을 흘렸다. 참석자들은 모두 기립박수를 치며 두 사람의 행복을 축하했다. 존은 마이크를 잡고 참석자들에게 감사 인사를 전했다. 오늘 이렇게 많은 분들이 와주셔서 정말 감사합니다. 저는 지금 제 인생에서 가장 행복한 시간을 보내고 있습니다. 그 이유는 바로 제 곁에 있는 사랑하는 아내, 메리와 딸 에밀리 덕분입니다. 저는 앞으로도 두 사람과 함께 행복한 삶을 만들어갈 것입니다. 감사합니다. 존의 생일 파티는 늦은 밤까지 이어졌. 파티가 끝나고 집으로 돌아온 존과 메리는 서로를 껴안고 행복한 미소를 지었다. 여보, 오늘 정말 행복했어요. 메리가 존에게 속삭였다. 나도 당신 덕분에. 존은 메리의 이마에 키스하며 말했다. 우리 앞으로도 쭉 함께 행복하게 살아요. 네, 당신과 함께라면 어떤 어려움도 이겨낼 수 있어요. 존과 메리는 서로를 깊이 바라보며 영원히 함께할 것을 약속했다. 그들의 사랑은 시간이 흐를수록 더욱 깊어지고 단단해졌다. 그들은 서로에게 가장 소중한 존재였고 서로를 위해 살아가는 이유였다. 멜버른 교회의 고요한 밤, 존과 메리의 집에는 따뜻한 사랑의 불빛이 환하게 빛나고 있었다. 존과 메리의 행복한 나날은 계속되었다. 그들은 매일 아침 함께 정원을 가꾸고 저녁에는 테라스에 앉아 와인을 마시며 이야기꽃을 피웠다. 주말에는 근교로 여행을 떠나 멋진 풍경을 감상하고 새로운 추억을 만들었다. 존은 사진 찍는 취미를 되살려 메리의 아름다운 모습을 카메라에 담았다. 메리는 존이 찍어준 사진들을 보며 행복한 미소를 지었다. 여보, 당신이 찍어준 사진들 덕분에 내가 얼마나 아름다운지 알게 됐어요.
메리가 존에게 애교스럽게 말했다. 존은 메리의 손을 잡고 사랑스럽게 바라보았다. 당신은 언제나 아름다워요. 내 눈에는 세상에서 가장 아름다운 여자예요. 어느 날 존과 메리는 데이비드를 집으로 초대해 바비큐 파티를 열었다. 데이비드는 존과 메리의 변화된 모습에 감탄하며 말했다. 두 분 정말 보기 좋아요. 예전보다 훨씬 젊어지신 것 같아요. 존은 데이비드의 말에 웃으며 대답했다. 자네 덕분이지. 자네가 우리에게 좋은 친구가 되어주지 않았다면 우리는 이렇게 행복해지지 못했을 거야. 메리도 데이비드에게 감사의 마음을 전했다. 맞아요, 데이비드. 당신은 우리에게 정말 소중한 친구예요. 세 사람은 즐겁게 바비큐 파티를 즐겼다. 맛있는 음식과 와인, 그리고 즐거운 이야기로 시간 가는 줄 몰랐다. 존은 데이비드에게 진심으로 사과했다. 데이비드, 예전에 내가 자네에게 질투심을 느꼈던 거 정말 미안해. 자네는 우리 부부에게 정말 좋은 친구야. 데이비드는 존의 사과를 받아들이며 웃었다. 괜찮아요, 존. 저도 두 분이 행복해져서 정말 기뻐요. 존, 메리. 데이비드는 서로에게 진심으로 감사하며 끈끈한 우정을 확인했다. 시간은 계속 흘러갔다. 존과 메리는 은퇴 후에도 삶의 활력을 잃지 않고 매일매일을 소중하게 보냈다. 그들은 서로에게 의지하며 함께 웃고 함께 울며 인생의 희로애락을 함께 나누었다. 어느덧 백발이 성성해진 존과 메리는 손을 잡고 해변을 거닐었다. 석양 아래 펼쳐진 황금빛 바다는 마치 그들의 사랑처럼 아름답고 평화로웠다. 여보, 우리는 정말 행복한 부부예요. 메리가 존에게 속삭였다. 존은 메리의 손을 꼭 잡고 대답했다. 맞아요. 당신과 함께라서 나는 세상에서 가장 행복한 남자예요. 존과 메리는 서로를 바라보며 영원히 변치 않을 사랑을 다시 한번 확인했다. 그들은 앞으로도 함께할 수많은 날들을 기대하며 행복한 미소를 지었다. 세월은 흐르고 흘러 존은 80살이 되었다. 그는 여전히 정정했지만 예전처럼 활동적이지는 않았다. 메리도 마찬가지였다. 두 사람은 이제 젊은 시절처럼 활기차게 여행을 다니거나 정원을 가꾸지는 못했지만 함께 있는 것만으로도 충분히 행복했다. 그들은 매일 아침 테라스에 앉아 따뜻한 차를 마시며 이야기를 나누고 저녁에는 벽난로 앞에서 책을 읽거나 음악을 들으며 평화로운 시간을 보냈다. 존은 가끔씩 젊은 시절의 사진들을 보며 추억에 잠기곤 했다. 사진 속에는 젊고 활기찼던 자신과 메리의 모습이 담겨 있었다. 여보, 우리 젊었을 때 정말 예뻤지? 존이 메리에게 사진을 보여주며 물었다. 메리는 사진을 보며 미소를 지었다. 그랬죠. 당신은 멋있었고 나는 아름다웠어요. 지금도 당신은 아름다워요. 내 눈에는 세상에서 가장 아름다운 여자예요. 존은 메리의 손을 잡고 진심으로 말했다. 메리는 존의 말에 감동하며 그의 손을 꼭 잡았다. 고마워요, 여보. 당신 덕분에 나는 항상 행복해요. 존과 메리는 서로를 바라보며 변치 않는 사랑을 확인했다. 그들의 사랑은 세월이 흐를수록 더욱 깊어지고 단단해졌다. 어느 날 존은 메리에게 자신의 마지막 소원을 이야기했다. 여보, 내가 죽으면 내 유골을 그레이트 베리어 리프에 뿌려줘요. 우리가 함께 행복했던 추억이 있는 곳에 묻히고 싶어요. 메리는 존의 말에 눈물을 글썽였다. 여보, 그런 말 하지 말아요. 당신은 오래오래 나와 함께 살 거예요. 그래도 만약을 대비해야지. 내 마지막 소원을 들어줄 거죠? 존은 메리의 손을 잡고 간절하게 말했다. 메리는 고개를 끄덕였다. 네, 당신의 소원을 들어줄게요. 하지만 당신은 오래오래 내 곁에 있어줘야 해요. 존은 메리를 품에 안고 조용히 눈을 감았다. 그는 메리의 따뜻한 체온을 느끼며 평화로운 마음으로 미래를 생각했다. 그들의 사랑은 영원할 것이고 그들의 추억은 그레이트 베리어 리프의 푸른 바다와 함께 영원히 기억될 것이다. 시간은 계속 흘러갔고 존은 결국 세상을 떠났다. 메리는 슬픔에 잠겼지만 존과의 약속을 지키기 위해 그레이트 베리어 리프로 향했다. 푸른 바다 위에 존의 유골을 뿌리며 메리는 눈물을 흘렸다. 여보, 이제 당신은 자유예요. 하지만 나는 당신을 영원히 잊지 않을 거예요. 우리의 사랑은 영원할 거예요. 메리는 존과 함께했던 행복한 추억들을 떠올리며 미소를 지었다. 그녀는 존이 없는 삶에 적응해야 했지만 존과의 사랑은 그녀의 마음속에 영원히 남아있을 것이다. 그레이트 베리어 리프의 푸른 바다는 존과 메리의 영원한 사랑을 조용히 간직하며 빛나고 있었다. 존이 세상을 떠난 후 메리는 혼자 남겨졌다. 하지만 그녀는 슬픔에 잠겨있기보다는 존과 함께했던 추억을 소중히 간직하며 살아가기로 결심했다.
그녀는 매일 아침 존이 좋아하던 차를 마시고 존이 가꾸던 정원을 돌보며 그를 추억했다. 그리고 존과 함께 갔던 여행지들을 다시 찾아가 그와 함께했던 행복한 순간들을 되새겼다. 어느 날 메리는 존의 서재를 정리하다가 그가 쓴 일기를 발견했다. 일기에는 존이 메리에게 보내는 사랑의 메시지들이 가득했다. 메리, 당신은 내 삶의 전부입니다. 당신을 만난 것은 내 인생 최고의 행운입니다. 당신을 사랑합니다. 메리, 당신과 함께한 모든 순간이 소중한 추억입니다. 당신과 함께 늙어가는 것이 내 삶의 가장 큰 기쁨입니다. 메리, 당신이 없었다면 나는 이렇게 행복한 삶을 살지 못했을 것입니다. 당신은 내 삶의 빛입니다. 메리는 존의 일기를 읽으며 눈물을 흘렸다. 그녀는 존의 깊은 사랑을 다시 한번 느끼며 그를 향한 그리움에 가슴이 아팠다. 하지만 메리는 슬픔에 잠겨 있지 않았다. 그녀는 존의 사랑을 가슴에 품고 씩씩하게 살아가기로 결심했다. 그녀는 존과의 약속대로 그들의 딸 에밀리와 함께 시간을 보내고 새로운 친구들을 사귀며 활기찬 삶을 살았다. 메리는 존이 세상을 떠난 후에도 그의 사랑을 마음속에 간직하며 살아갔다. 그녀는 존과 함께했던 추억을 소중하게 여기며 그의 사랑을 영원히 기억했다. 그리고 존이 그랬던 것처럼 주변 사람들에게 따뜻한 사랑을 나누어주며 살아갔다. 메리의 삶은 존의 사랑으로 가득 차 있었고 그녀는 존의 사랑을 세상에 전하는 아름다운 사람이 되었다.